ନମସ୍କାର ଆମ ରାଜ୍ୟର କେତେକ ଅଞ୍ଚଳରେ ଅଦ୍ୟାବଧି କୋଭିଡ଼ ସଂକ୍ରମଣ ମଧ୍ୟ ସକ୍ରିୟ ଅଛି ମାତ୍ର ଇତିମଧ୍ୟରେ କରୋନା ସଂକ୍ରମଣର ହାର ହ୍ରାସ ପାଇବାର ପରିଲକ୍ଷିତ କରାଯାଉଛି ସରକାରଙ୍କ ନିର୍ଦ୍ଦେଶାବଳୀର ସଠିକ୍ ଆଳୁ ଅନୁପାଳନ ଏବଂ ଜନସାଧାରଣଙ୍କ ସହଯୋଗ ଦ୍ୱାରା କୋଭିଡ଼ ମୁକାବିଲାରେ ଆମେ ଅନେକାଂଶରେ ସଫଳ ହୋଇଛେ ଏଥିପାଇଁ ରାଜ୍ୟ ସରକାରଙ୍କ ତରଫରୁ ଓଡ଼ିଶାର ଜନସାଧାରଣଙ୍କୁ ଆମେ ଧନ୍ୟବାଦ ଦେଉଛୁ ତଥାପି ଆମକୁ କରୋନାର ସମ୍ଭାବ୍ୟ ତୃତୀୟ ଲହରକୁ ଦୃଷ୍ଟିରେ ରଖି ସଚେତନ ରହିବାକୁ ପଡ଼ିବ ଏବଂ ସବୁ ସ୍ତରରେ ସବୁବେଳେ ଆମେ କୋଭିଡ଼ ସୁରକ୍ଷା ନିୟମ ମାନି ଚଳିବାକୁ ପଡ଼ିବ ଯଦି ଆମେ ସମସ୍ତେ ସରକାରଙ୍କର ସହଯୋଗ କରିବା ଏବଂ कोविड नियमगुडी को माने अमर समस्त कार्यकला करे अमर आम कोविड संक्रमण हार कु आम्ही सफल रोकवार सफळ इति मध्यरे राज्य सरकार सप्टेंबर मासप्राई निर्देशावळी जारी करदेशावळी संपर्के मगगत करी तिरी कलाब राज्य सरकार कोविड को କେମିତି କମେଇବା ସେ ସମ୍ପର୍କରେ ଜନସାଧାରଣଙ୍କ ସାହାଯ୍ୟ ଲୋଡ଼ିଛନ୍ତି ଏବଂ ତା ସହିତ ଜୀବନ ଜୀବିକାକୁ ମଧ୍ୟ ପ୍ରାଧାନ୍ୟ ଦେବା ପାଇଁ ଚେଷ୍ଟା କରିଛନ୍ତି ଏହି ଯେଉଁ ନିର୍ଦ୍ଦେଶାବଳୀ ସେପ୍ଟେମ୍ବର ଏକ ତାରିଖ ସକାଳ ଛଅ ଘଣ୍ଟିକା ଠାରୁ ଅକ୍ଟୋବର ଏକ ତାରିଖ ସକାଳ ଛଅ ଘଣ୍ଟିକା ପର୍ଯ୍ୟନ୍ତ ବଳବତ୍ତର ରହିବ ଏହି ସମୟ ମଧ୍ୟରେ ସାରା ରାଜ୍ୟରେ ଅନଲକର ଯେଉଁ ପ୍ରକ୍ରିୟା ଆରମ୍ଭ ହୋଇଛି ସେ ପ୍ରକ୍ରିୟା ଜାରି ରହିବ ଏଣିକି ସେପ୍ଟେମ୍ବର ମାସରେ ରାଜ୍ୟର କୌଣସି ଜାଗାରେ ସପ୍ତାହାନ୍ତ ସଟ୍ଡାଉନ୍ ରହିବ ନାହିଁ ଯେଉଁଟାକି ଆଗର ଭୁବନେଶ୍ୱର କଟକ ଏବଂ ପୁରୀ ସହରରେ ଲାଗୁ କରାଯାଇଥିଲା ଏବେ ସାରା ରାଜ୍ୟରେ କୌଣସି ସହର ହେଉ ବା ଗ୍ରାମାଞ୍ଚଳରେ ହେଉ କେଉଁଠି ୱିକେଣ୍ଡ ସଟ୍ଡାଉନ୍ ରହିବ ନାହିଁ ବା ସପ୍ତାହନ୍ତ ସଟ୍ଡାଉନ୍ ରହିବ ନାହିଁ କେବଳ ସାରା ରାଜ୍ୟରେ ଯେତେ ପୌରାଞ୍ଚଳ ଅଛି ସେ ପୌରାଞ୍ଚଳମାନଙ୍କରେ ପ୍ରତ୍ୟେକ ଦିନ ରାତ୍ରିକାଳୀନ କର୍ଫ୍ୟୁ ରାତ୍ରି ଦଶ ଘଟିକା ଠାରୁ ସକାଳ ପାଞ୍ଚ ଘଟିକା ପର୍ଯ୍ୟନ୍ତ ବଳବତ୍ତର ରହିବ ତେଣୁ ରାତି ଦଶଟାରୁ ସକାଳ ପାଞ୍ଚଟା ପର୍ଯ୍ୟନ୍ତ ରାଜ୍ୟର ପୌରାଞ୍ଚଳ ବା ସହରାଞ୍ଚଳରେ ନାଇଟ୍ କର୍ଫ୍ୟୁ ରହିବ ଯେମିତି କୁହା ହେଲା ନାଇଟ୍ କର୍ଫ୍ୟୁ ଯେହେତୁ ଦଶଟାରୁ ପାଞ୍ଚଟା ପର୍ଯ୍ୟନ୍ତ ରାତି ଦଶରୁ ସକାଳ ପାଞ୍ଚ ପର୍ଯ୍ୟନ୍ତ ରହିବ ତେଣୁ ରାଜ୍ୟର ସମସ୍ତ ଜାଗାରେ ସକାଳ ପାଞ୍ଚରୁ ରାତି ଦଶ ଭିତରେ ଦୋକାନ ବଜାର ମଲ୍ ଅଫିସ୍ ସବୁ ଚାଲିପାରିବ ବା ଦୋକାନ ବଜାର ସବୁ ଖୋଲା ରହିବ ସକାଳ ପାଞ୍ଚଟାରୁ ରାତି ଦଶଟା ପର୍ଯ୍ୟନ୍ତ ଦୋକାନ ବଜାର ଖୋଲା ରହିପାରିବ ଏହି ଯେଉଁ ସେପ୍ଟେମ୍ବର ମାସରେ ଆପଣମାନେ ଆପଣ ଜାଣନ୍ତି ଆମେ ଏପର୍ଯ୍ୟନ୍ତ ଗତ ମେ ମାସରୁ ଯେଉଁ ଲକଡାଉନ୍ ଆରମ୍ଭ କରିଥିଲେ ସେ ଲକ୍ଡାଉନ୍ ବେଳେ ସମସ୍ତ ଧାର୍ମିକ ରାଜନୈତିକ ସାଂସ୍କୃତିକ ସାମାଜିକ ସବୁ ସମାବେଶ ଉପରେ କଟକଣା ଲଗାଯାଇଥିଲା ଏବେ ମଧ୍ୟ ସେପ୍ଟେମ୍ବର ମାସରେ ମଧ୍ୟ ଏହି ସମସ୍ତ ଧାର୍ମିକ ରାଜନୈତିକ ସାଂସ୍କୃତିକ ଓ ସାମାଜିକ ସମାବେଶ ଉପରେ କଟକଣା ଜାରି ରହିବ ଏହି ସମୟରେ ମାନେ ସେପ୍ଟେମ୍ବର ମାସରେ ପ୍ରଦର୍ଶନୀ ବାଣିଜ୍ୟ ମେଳା ମେଳା ମହୋତ୍ସବ ଇତ୍ୟାଦି ମଧ୍ୟ ବାରଣ କରାଯାଇଛି ତେବେ ଏହି ଯେଉଁ ସେପ୍ଟେମ୍ବର ମାସରେ ସମସ୍ତ ପ୍ରେକ୍ଷାଳୟ ଓ ସମ୍ମିଳନୀ କକ୍ଷ ଯେଉଁ ଅଡ଼ିଟୋରିୟମ୍ ସବୁ ଅଛି କନଫରେନ୍ସ ହଲ୍ ଅଛି ସେଠି ଅଫିସିଆଲ୍ ମିଟିଂ ମଧ୍ୟ कोविड गाइडलाइन अनुजाई कोविड गाइडलाइन माने गाइडल सीट में जी सीट थी सीट्रेपर कितु जो मास्क यूज करेंगे कंपलसरी मास्क यूज हाइजीन फिजिकल डिस्टेंस डिस्टास्कुम मानिक ऑफिशियल मीटिंग सब कर बागर व्रतघर उपर आम अतीत रेस्ट्रिक्शन रखी एवं से रेस्ट्रिक्शन को अनेकांशि कोहल कर आगुरी बाहा घर में एवं যে মৃত্যুকালীন আমার যে অনে রাইটস বা শ্রাধ সম্বন্ধীয় আমি রক্ষিলে কোড়িয়ে জন এবার তাকার হালুকা করেছেন এবং বর্তমানে দুইশ পচাশ জন অতিথি এবং হোস্ট উভয় সমস্ত মিশাই দুইশ পচাশ জন লোকই বহ রোপনয়ন এবং অন্ত্যেষ্ঠিক্রিয়া সম্বন্ধীয় সমাবেশ বা কার্যক্রম করা কিন্তু এই সবুঠি গোটেই জিনিছ সমসে মনে ৰখিব যে কোভিড নিিয়ম অনুসাৰে নিয়ানি কাৰ্য কৰিব পাৰিব যদি কেই কোভিড নিিয়ম ন মানে দুইশ পচাশ লোকৰ সমাগম কইকি অন্ত্যেষ্ঠিক্ৰিয়া বা বিবাহ ব্ৰতোপনয়ন কলে তাহ এক ধৰ্তব্য অপৰাধ বুলি ধৰা অনুসাৰে কাৰ্যানুষ্ঠান গ্ৰহণ কৰা তু বিবাহ ব্ৰতোপনয়ন আন্তেষ্ঠি সম্বন্ধীয় कार्यक्रम दुईश पचास जन व्यक्ति सामिल हो पारे से अतिथि एवं गृहकर्ता बंधु बांधव समस्त मिसेक दुईश पचास केवल दुई पचास अतिथि नुहति निज घर लोक मिसेको बैंड बाजा थे बा माइक माइकवाला थे परस लोक थे रोसैया समस्त मिस दुई पचास भितर लिमिट हाब तापर ना बहु शोभा এই যে রিলাক্সেশন করা যাইচি মাত্র সেথরে 50 ৰ অধিক লোক বিবাহ শোভাযাত্ৰাৰ सामील হেই পৰিবে নাই আৰু 50 যেতেলে কওচা সেথৰে ব্যান্ড বাজাব বारात সব লাইট বলা সমস্ত মিছে সাউন্ড বলা সমস্ত মিছে 50 ৰইব আৰু যেতেল 250 আমি কওচা সে 250 ভিতৰে এই 50 ভি জিবে এমানকো ছাড়ি কি 250 নে সর্বমোট গায়মট 250 ৰইব আৰু বিবাহ গতপনা এইসব কার্যপ্রে যে যা ঠিক পরমিশন দিয়ে যায় কম্পিটে অথরিটি যে প্রাধিকৃত অধিকারী অাধিকৃত অধিকারী রিটার্ন আপ্রুভা নিয়ে শোভাযাত্রা করুন প্রাধিকৃত অধিকারী নিয়ম অনুসারে তাঁকর অনুমতি সমাগম করবার আবশ্যকতা পড়বে সেই অনুসারে সে কনসড প্রাধিকৃত অধিকারীঠ আগর আপ্রুভা নেবে রাজ্য সমস্ত সূচনা কেন্দ্র পাঠাগার লাইব্রেরি এবং মিউজিম যা আছে সি অনুযায়ী খোলা রহব এইসব স্থান মানুষের ত তত্ত্বাবধানে অধিকারী মানে সমস্ত কোভিড নিপালন দেখবে আমার ফিল্ম হল্রে অটোরিমরে মলরে আগুর আমি রেজিস্ট্রেসন করে সিট সংখ্যা যা থাক সেই অনুসারে সেটি লোক মানে যাইপারে এবং আগুট কোভিড সার্টিফিকেট আমি মগুতলু কোভিড টিকা করণর সার্টিফিকেট হলে টেস্ট সার্টিফিকেট মগুতলু সে তা আমি রিলাকসেসন করেছু সরকার করেছেন রিলাকসেসন কিন্তু ফিল্ম হল হো অডিটর হ বা মল হো বা দোকান হো যেঠি লোক মানে যাবে সম্পৃক্ত যে সে অনুষ্ঠান মালিক বা ম্যানেজর থ দায়িত্বের থাকবে অধিকারী তাঁকর দায়িত্ব রহব तंक भितरे तंक संस्था को जो माने जाउ चंती जो दर्शक जानतु बा जिनसो केने अपने लोको जानतु समस्त कोविड नियम अनुपालन करू छंती बोली करिवार दायित्व ढौची तो संपूर्ण तो अधिकारी बा संपूर्ण तो मालिकंकर रात्रि समय कलना कर्फ्यू समय रे जेंती हमर रेस्ट्रिक्शन थाय सेही रेस्ट्रिक्शन रहिबो साधारण चरल प्रचरल होबो तेज अत्यावश्यक चल प्रचल जो दरकार पड़े से अनुसार करत्यावश्यक सेवा सब जारी रुकी किए जब जावाकू चाहूँ स्टेशन एयरपोर्ट तेल निज टिकेट देखिएपर ओला उबेर चल पार जमी आमर अनल फुड माने जोमाटो स्विगी भलिया संस्था जो मैंने खाद्य परऊ रही इन ତେଣୁ ହୋମ୍ ଡେଲିଭରି ଇଜ୍ ଆଲାଉଡ଼ ସେହି ସମୟରେ ଚାଲିପାରିବ କେବଳ ସାଧାରଣ ଚଳପ୍ରଚଳ ଯେଉଁ ହେ ତାକୁ ଆମେ ରେଷ୍ଟ୍ରିକ୍ଟ କରୁଛେ ଆଉ ଏଣ୍ଟାୟାର୍ ଯେଉଁ ସେପ୍ଟେମ୍ବର ମାସରେ ଯେଉଁ ପୂଜା ପାର୍ବଣ ସବୁ ଯାହା ଆସିବ ଯେମିତି ଆମେ କହିଛୁ ପୂଜା ପାର୍ବଣ ପାଇଁ ରାଜ୍ୟ ସରକାର ନଅ ଅଗଷ୍ଟରେ ଗୋଟିଏ ସ୍ୱତନ୍ତ୍ର ନିର୍ଦ୍ଦେଶାବଳୀ ଜାରି କରିଛନ୍ତି ସେହି ସ୍ୱତନ୍ତ୍ର ନିର୍ଦ୍ଦେଶାବଳୀ ଅନୁଯାୟୀ ପୂଜା ପାର୍ବଣ କାର୍ଯ୍ୟ ସମ୍ପନ୍ନ କରାଯିବ एक नुहे यही अर्डर में स्पेसीफिकाली लिखा ही ना कौन कौन ते ही ची। कर तेरे यही अर्डर में लिखाहीगस्टमास नौ तारिख में जारी होता आदेश अनुजाई सेप्टेम्बर समस्त पूजा पार्वण और धार्मिक कार्यक्रम जहाँ ताकूर रात्रि कालीन कर्फ्यू समय जिला कलेक्टर म्यूनिश कमिशनर व कटक भुवन पुलिस कमिशनर कोविड संक्रमण पिस्थित को आखिरी रखी এই যে নিয়ম আমি করুচে সে চাইলে আডিসনাল রেষ্ট্রিকশন ইম্পোজ করে পেয়ে সেইভাবে সেপ্টেম্বর মাছ ভিতরে যদি কোণে স্থানের জেলা প্রশাসন মিনিপাল প্রশাসন বা পুলিশ প্রশাসন যে এটি আডিশনাল রেট্রিকশন লগাইবার আবশ্যকতা অ তাহলে জেলাপাল সম্পৃক্ত জেলার জেলা মাটিস্ট্রেট মাসপাল কমিশন এবং কটক ভুবনেশ্বর পুলিশ কমিশনর মাস যেকোন সময় আবশ্যক রাখি জনস্বাস্থ্য কু আড সংক্রমণ উপরে তীক্ষ্ণ নজর রাখি আবশ্যকতা অনুযায়ী যদি কিছু রেস্ট্রিকশন আবশ্যক করতে তাহলে সেইভাবে আদেশ মধ্য পারে এখন সরকার জেলা মাজিষ্ট্রেট মিপাল কমিশনর এবং কটক ভুবন পুলিশ কমিশনর প্রাধিকৃত করেছেন তেমন মোটামোটি কেউ গেলে নিয়ম কোহল কৰা কিন্তু নিয়ম কোহল কৰ আমি জনসাধাৰণক নিবেদন কৰিব স্পষ্ট ভাৱে অনুৰোধ কৰোঁ যে দয়া কৰি চবু সময় আমি কোভিড নিয়ম পালন কৰা ফিজিকা ডিষ্টান্স যদিও আমি কওঁ ছুট দূৰত্ব ৰখা নিজ নিজ ভিতৰত সবু সময়েৰে ঘৰু অনাৱশ্যক বাহিবা নাই আৰু মুহৰে মস্ক নিশ্চিন্ত ঠিক ভাৱেৰে পিন্ধিকি বাহিবা এখন চবু সময়েৰে মস্কটো ঠিক ভাৱেৰে পিন্ধিবা এবং তৃতীয় রেগুলারলি আমি হাত ধোয়া সাবুন হো বা স্যানিটাইজার হো যদি আমি এই কোভিড ব্যবহারগুড়ি আপ্রোপ্রিট বিহেভিয়র যে তাকু যদি আমি সমস্ত পরিপালন করা এই কোহল নিয়ম মধ্যে আমি কোভিড সংক্রমণ রকবার সমস্ত সমর্থ হয়ে পড়ে এতে জনসাধারণ সহযোগ করি রাজ্য সরকার তরফ সমস্ত নিবেদন করুছি ধন্যবাদ